কালী নাগে অইলো মায়ের মাথার মুটুক, সাকলা বুড়ায় অইলো মায়ের গলার ছন্দ, টুন্ডুরাজে অইলো মায়ের কানের টন্ডুল, ফাতালতে অইলো ভাইয়ের কোমরের বেছা, আটালুই অইলো ভাই পাওয়ের নেপুরা। রাজা স্বরূপরে সোয়ার দিয়া আর দিছে মারে সাগরে ভাসাইয়া। ফৌদা যায় রে যায়, ফৌদ সরল বনে ফৌদা যায় রে যায়। ধীর ধীর করিয়া ফৌদা করিলা গমন। ফৌদা সরল বনে গিয়া দিলা দর্শন, ফৌদা যায় রে যায়। বিয়ান করে ফৌদা দেবী নজর করিয়া চায়। ফৌদ বনে পিতা নাই, তারে দেখা যায় ফৌদা। আরে ফৌদ সরল বনে ফৌদা। ধ্যান করে ফৌদা দেবী নজর করিয়া চায়। আমার তো পিতারে আর দেখি না। দেখি না বাবা। আস্তা ভাই উতরে দিয়া চাইছে, দেখা যায় গাছর তলের মাঝে। বেটা বড় আসন দিয়া বইছে। আসন দিয়া বইছে। গাছের তলে। বেল গাছের তলে। বেল গাছের তলে। আর 2 হাত 3 হাত লম্বা জটা। জটা ভাই, আর জুনলে একটা বদলে দি হলাই লাগে। উদর খাল গার মাঝে। হয়, হয়। জুনলে একটা সাইড দি ফালাই। কি ভাই, একটা টিপি আর। হয় মনে করো বেটা আমার বাপ। যেতা বাটো আছে গিয়েও। হয়, ধরি লইতাম আঞ্জা মারি। কিতা আঞ্জা মারি ধরিতাম? বাপ ডাকতাম। এই বলিয়া গো মায়ে কোন কাম করিল? আস্তে আস্তে ফৌদা দেবী রওয়ানা হইয়া ধীর ধীর করিয়া মা করিলা গো, পিতার সামনে গিয়া দিলা ধরো। আদ্যের প্রণাম গো পিতা তোমার আমি তোমার আপন জি আইছি না লোয়া। ও ভাই, মহাদেবে যখন এই কথা শুনছে, নজর করিয়া চায়, পরম সুন্দরী কইনা। কোথায় তোমার বাড়ি না গো কইনা? নাম তোর মাতা। দাদা। ও পিতা, আমারে চিনছো না, আমি তোমার মেয়ে। ওই দৌড় হারামজাদির ফুরি। দৌড় হারামজাদির ফুরি, ইতাত মাত মাতিস না। মাতিস না, তোর লাগান কত কইনা আমারে ঠগিয়া। ঠগিয়া, আব্বা, আব্বা ডাকিয়া গেছইন, বাপ ডাকিয়া। মনে হয় কাইল দিছিল রাইত তুফান। ওই আরো বাইতে তুফানে বেড়া ভাঙ্গি আনছে, আরো। আর ফটকার চিনছত না, আইছত আমার সামনে। হয়, হয়। শুনো, শুনো, কইনা, বলি দে তোমারে। আয় গো, তোমায় আরে গো, রিব না গো। তোমারে গো, রিব। ও পিতা, তুমি যদি আমারে এঙ্গা করিলাও, আর শাস্ত্র শাস্ত্র কুন্তা থাকতো নায়। সব সমান। ও কইছিল হিন্দু জাতর ধর্ম থাকতো নায়, জানে সর্বজনে। হায়। হায় গো, উবায়া মুয়ুতি। হায় গো। বাবা। তুমি আমারে এঙ্গা কথা যদি করিলাও, হিন্দুর আর ধর্ম থাকতো নায় দুনিয়ার উপরে। ও পিতা, ও পিতা। আচ্ছা, তুমি আমারে এঙ্গা করিলিতায় নি? করিলিতায় নি? তা অইলে তুমি ওখানো বও। বও, আমার কথা হুনো। কিতা আমার কথা হুনো? পয়লা থাকি হুনো। মহাদেবে কয়, "ও ফৌদা, একটু আমার কথা শুনো। আয়, আয়। তুমি ওখানো বেলগাছর তলে আমার কথা দেখিও। দেখিও। আর আমি কিছু ফুল তুলিয়া, আয়, আয়। আর মালা গাঁথিয়া, মালা গাঁথিয়া। তুমি দিবা আমার গলাত, আয়, আয়। আমি দিমু। আমি দিমু তোমার গলাত। তা অইলে আমরার বিয়াটা শুদ্ধ অইযিবো। আয়, আয়। আর তোমারে লইয়া যাইমু আমার দেশো।" আয় দেশো। একো ফুল তুলিলা দেবে আনাইয়াবি। দুইও ফুল তুলিলা দেবে দুর্গার নাম লইয়া। লইয়া। তিনো ফুল তুলিলা ভাই কার্তিকেরও নামে। চাইরো ফুল তুলিলা দেবে গণেশর নামে। হায় গো পঞ্চয় ফুল তুলিলা না গো।